지금 시간은 오전 7시 반 정도 됐고요. 오늘의 물때는 열물입니다. 만조가 오전 10시 40분 정도 됐거든요. 근데 오늘 바람 예보가 강풍 수준입니다. 초속 13m까지, 파고가 2.5m까지 친다고 하니까 지금 보시는 것처럼 저기 바람개비는 엄청 빠른 속도로 들어갑니다. 이 서쪽 바다는 너울성 파도 때문에 낚시를 하는 조사님이 아무도 없습니다. 저 앞에 본류권에도 엄청나게 강한 바람에 파도가 넘실거리고 있습니다. 지금 이런 날씨에 여기 망파지에서 낚시를 진행하는 조사님들이 몇 명 있습니다. 하지만 보시는 것처럼 이 동쪽 바다에도 강풍의 영향을 받아서 너울성 파도가 치고 있거든요. 이런 상태에서는 감생이 입질을 받기가 상당히 힘들고 어렵습니다. 하지만 또 열심히 낚시를 진행하는 조사님들이 몇몇 있기 때문에 화이팅을 기대해 보도록 하겠습니다. 저는 저기 망파제 초입에 바람과 파도가 좀 덜한 곳에서 간단한 채비로 낚시를 진행할지 좀 기다려 보면서 결정하도록 하겠습니다.
지금 시간은 오전 9시 50분 정도 됐습니다. 아직 만조가 되려면 1시간 정도 남았는데요. 지금도 서풍이 계속 강하게 불고 있습니다. 그래서 그 바람의 영향으로 여기 동쪽에도 너울성 파도가 아주 많이 쳐가지고요. 낚시를 하는 것이 상당히 힘듭니다. 또 그 와중에 이 조사님들이 오셔서 낚시를 진행하고 있고요. 제 옆에서 낚시하는 조사님 릴 찌낚시로 노래미 조그만 거 한 마리 잡았는데 제가 얻어서 고양이 밥으로 줬습니다. 지금 나비는 보이지 않고요. 다른 고양이들이 배고프다고 해서 일단 먹이는 다 줬습니다. 저기 빨간 등 됐죠. 저쪽으로 조사님들이 있는데 조항이 어떤지 한번 알아보도록 하겠습니다. 지금 이거 앙파제 서쪽 여기 우두석축 보시는 것처럼 엄청난 강풍에 거의 뭐 낚시 불가 상태고요. 정말 태풍과 같은 강한 바람이 불고 있습니다. 여기 동편에서도 워낙 바람이 거세게 불기 때문에 낚시하는 조사님들은 거의 없고요. 여기서 몇 분이 낚시를 진행하고 있는데 산림망이 물속에 안 들어가 있습니다. 그래서 아주 오늘은 낚시하는 것이 거의 불가능하지 않나 하는 생각이 들고요. 저는 그나마 망상어, 볼락 손맛 보고 있고요. 고양이 밥도 주고 아주 쏠쏠하게 재밌는 시간을 보내고 있습니다. 그거 하려고 한별처럼 말구나. 그거 먹고 말고 망상을 먹고 꼴라기가 대개가 있네요.
들어가는 속도와 소리가 대단합니다. 그래서 그 영향으로 지금 이 동쪽에는 많은 조사님들이 감생이 낚시를 하지만은 실제로 히트 장면은 보지 못했고요. 새로 오시는 조사님들, 또 철수하는 조사님들 계속 교차되고 있습니다. 저는 이 앞에서 민장대 낚시로 볼락, 망상어 이렇게 낚시를 진행해 봤는데 볼락 사이즈가 아주 좋았습니다. 그래서 아주 만족스럽고요. 숭어가 지나가길래 숭어 입질은 기대했지만 오늘은 히트하지 못했습니다. 바람 때문에 더 이상 낚시를 진행하는 것이 어려울 것 같아서 오늘은 이 정도로 만족하고 방송 종료하도록 하겠습니다.